เป๋นแห่งๆ ร้อยละ 20 ของพื้นตี้ โดยเฉพาะตางต๋อนบนของภาค อุณหภูมิสูงสุดยังอยู่ตี้ 38 ถึง 42 องศา นะ เมื่อตะวานี้มีลูกเห็บตกหลายตี้ บ่ฮู้ว่าวัดม่อนแสนสุขนะ ได้เก็บบ่าเห็บใส่อันแพ็งน้ำไว้ก่อ นะ ตี้ม่อนแสนสุขนี่ก็ถ้าจะลมมาละนะ เพราะว่าตี้วัดป่าแดงมหาวิหารเมื่อตะวานี้ เมื่อแลงก็ลมอะละเช่นเดียวกั๋น เพราะฉะนั้นในช่วงนี้อาจจะมีพายุฤดูร้อนเกิดขึ้น และก็มีฝนฟ้าคะนอง มีลมแฮง ป้อแม่ปี้น้องต้องระมัดระวังเนาะ นะ เรื่องของก๋านขับรถขับราในช่วงเทศกาล แล้วเกิดพายุ นะ พายุหมุนก็ดี ลมแฮงก็ดี ลูกเห็บตกใส่ก็ดี นะ ต้องระมัดระวัง นะ อยู่ในความไม่ประมาท คือมีสติสัมปชัญญะอยู่เสมอ นะ และก็ถ้าเกิดว่า นะ ลูกเห็บตกเนี่ย นะ ใผบ่เกยหันลูกเห็บนี่นะ อย่าออกไปตางนอก แต่หลังคาได้ขาดนะ อันหัวจะแตกไปนะ อันนี้ก็ได้ความเป๋นห่วงเป๋นใยจากรายก๋านหมู่เฮา 104.50 เมกะเฮิรตซ์ กำวัดประจ๋ำวันในเจ๊าวันนี้นำเสนอกำว่า วัดม่อนแสนสุขนี่บอกว่าตะวาหมอกจุ้ม วันนี้ถ้าเตวดาได้ยินก็ นะ เอาไปตี้ลง เอาฝน เอาลม เอาบ่าเห็บ ลมบ่เอาเนาะ เอาฝนกับบ่าเห็บไปตกตี้ม่อนแสนสุขแหมสักรอบนึ่งนะ ก็จะได้มีน้ำไว้หดต้นไม้นะ ไว้ใจ๊นะ สำหรับตุ๊เจ้าพระเณร กำวัดประจ๋ำวันในเจ๊าวันนี้นำเสนอกำว่ารัตตัญญู กำว่ารัตตัญญูแปลว่าผู้รู้